맹수들의 천국인 순다르반스. 표범과 같은 전 세계적인 멸종위기 종도, 이곳에선 야생의 모습을 지켜가고 있습니다. 오직 강한 자만이 살아남는 원시의 땅. 이 땅의 우두머리는 바로 호랑이입니다. 맹수들이 특실되는 위험천만한 곳으로 사람들이 들어갑니다. 순다르반스의 어부들은 길들인 수달을 이용해 물고기를 잡습니다. 500년 넘게 이어져 온 이들만의 전통 사냥법입니다. 물속으로 들어간 수달은 물고기를 찾아 그물 쪽으로 몰아주는 역할을 합니다. 노동을 한 수달에게는 진흙 목욕을 할 수 있는 자유시간이 주어집니다. 그런데 막내 수달을 형들이 괴롭히고 자꾸만 따돌립니다. 구박을 피해 막내 수달은 숲으로 들어가 버렸습니다. 배로 돌아온 수달 가족. One missing. 수달 주인이 막내 수달을 찾으러 나섰습니다. 이곳은 호랑이가 종종 출몰해 사람은 들어가지 못하게 하는 땅입니다. 막내 수달은 어떻게 된 걸까요? না বলতে তো আসতেই হবে, এটা আমাকে ছোট থাকতে বাচ্চা থাকতে মানুষ করেছি, বড় হয়েছে অনেক কাজের তো আমাকে তো বুঝে নিয়ে যেতেই হবে। 순다르반스에서 가장 위협적인 존재는 호랑이. 이곳 호랑이는 사람도 서슴지 않고 আর 공격합니다. একজন আমার তাওই ছিল, সে লোক হাত দাবাই দিলে আমি কিছু বলতে পারি না, এরাই সব হাঁকাহাঁকি করতেছে। 마을 전체를 공포의 도가니로 만들어버린 것도 바로 호랑이입니다. 사람과 호랑이와의 쫓고 쫓기는 전쟁. 순다르반스에선 사람과 호랑이와의 위험한 통고가 계속되고 있습니다. 순다르반스는 방글라데시 남쪽 겐지스의 강물과 벵골만의 바닷물이 만나 만들어낸 전 세계에서 가장 큰 맹그로브 습지대입니다. 순다르반스에서의 이동 수단은 배입니다. 한 무리의 사람들이
수로를 따라 순다르반스 밀림지대로 깊숙이 들어갑니다. 벌꿀을 따기 위해서입니다. 가장 큰 꿀벌인 대왕벌의 주 서식지는 맹그로브 숲입니다. 벌꿀은 이 지역 사람들이 가장 큰 돈을 만들 수 있는 기회를 주죠. 하지만 이 빽빽한 숲에서 벌집을 찾는다는 게 쉬운 일은 아닙니다. 우거진 숲속을 누비고 다니는 것도 만만치 않습니다. 길을 직접 만들어가면서 이동해야 합니다. 그런데 가는 길목에서 호랑이 발자국이 목격됩니다. 그렇다고 목적지까지 거의 다 왔는데 발길을 돌릴 수는 없습니다. 가족들의 생계를 짊어져야 하는 가장들. 이 정도의 위험은 각오했습니다. 드디어 발견한 벌집. 오늘은 운이 좋은 편입니다. 벌집이 제법 큽니다. 작업에 앞서 사람들은 불을 피웁니다. 벌들을 가급적 멀리 쫓아내려는 것이죠. 보호장구 하나 없이 이곳까지 온 사람들은 감각이 거의 무뎌졌습니다. 그래도 급수에 잘못 쏘이면 의식을 잃고 쓰러지기도 합니다. 크기가 온대지역 말벌의 2배 정도인 순다르반스 대왕벌. 자신들의 집이 침입을 당하자 대왕벌들이 무섭게 달려듭니다. 위험하고 힘든 작업이긴 하지만 이곳에선 이만한 벌이도 없습니다. 벌꿀을 따는 데 동원되는 사람은 보통 10명 남짓. 이 벌집 하나면 여기 있는 모든 사람들이 한 달은 걱정 없이 먹고 살 수 있습니다. 준비해간 항아리에 꿀을 담습니다. 나무에서 채취한 대왕벌의 꿀은 목청이라 해서 외국 관광객들에게 비싼 가격으로 팔려나갑니다. 사실 이곳 사람들은 벌꿀을 즐겨 먹지 않습니다. 벌집이 꽤 컸던지라 시간이 너무 지체됐습니다. 맹수들의 땅인 숲에 오래 머무는 것은 위험합니다. 아니나 다를까 근처에서 호랑이 발자국이 또 발견됩니다. 방금 지나간 듯한 선명한 흔적. 사람들이 서둘러 숲을 빠져나갑니다.
이들은 생계를 위해 매일 생사의 갈림길을 넘나듭니다. 세계에서 가장 많은 호랑이가 사는 순다르반스. 사슴이 뭔가 심상치 않은 낌새를 눈치챕니다. 숲의 지배자 호랑이입니다. 사슴들이 먼저 낌새를 챘군요. 호랑이는 사냥감에게 좀 더 다가갑니다. 녀석은 아직 사냥 경험이 적은 어린 호랑이. 공격할 때를 놓친 듯합니다. 호랑이의 존재를 먼저 눈치챈 사슴들은 여차하면 도망갈 준비를 이미 하고 있습니다. 결국 호랑이는 돌아서고 맙니다. 호랑이와 마찬가지로 이 지역 사람들도 필요한 대부분의 것을 순다르반스에서 얻습니다. 같은 공간에서 호랑이와 동거를 하고 있는 셈이죠. 사람들은 나무를 베서 땔감으로 쓰고 굵은 것은 내다 팔기도 합니다. 팔 수 있는 굵은 나무를 구하려면 점점 더 깊은 숲으로 들어가야 합니다. 그러나 그곳엔 호랑이가 털을 잡고 살고 있죠. 호랑이는 자신의 땅에 들어선 사람들을 발견하면 가차없이 공격합니다. 실제 호랑이에게 당한 사람들이 많습니다. এই পাশে যখন খাওয়ারে ফেলে তখন আর কাদা কুইতে গেলাম সব যাওয়ার পরে তখন আমি পানিতে চাবি ধরে গেল এক দুইবারে হাতে পানিতে চাবি ধরে গেল রাখার পরে আমি মাটি সরাই দিয়ে আস্তে আস্তে উঠি দেখি বাঘ তখন বাঘের এইভাবে ধরিলাম গলা কাটতে ধরলি আমার এই দুই পাশে হাতা মারি গেল আর রক্ত সব পুড়িয়ে যেতেল গাপতে পানি লাল হয়ে যেত যাওয়ার পর পরই আমি দিলে আর গায়ে বল পাচ্ছি না আর হাতে খুঁটি দিত না হাতে আর বল পাচ্ছি না তখনও কামড়ে এই গোলা গাড্ডে কামড়ে তুলে যায় এই 끔찍한 경험을 하고서도 또다시 숲으로 들어설 수밖에 없는 게 이들의 처지입니다. 이 지역 사람들은 방글라데시를 통틀어 가장 가난한 최貧困층입니다. 달리 배운 것도 직업도 없어 맨몸으로 뛰어들어 돈을 벌어야 합니다. 나무를 하고 남은 시간에는 인근 강에서 물고기를 잡습니다. 배가 없는 이들은 오직 그물 하나로 고기잡이를 합니다.
우기가 시작됩니다. 이들에겐 고난의 계절이죠. 물이 불어나면 그물질하기가 더욱 힘들어집니다. 최근 들어서는 마을 근처 강에선 물고기 구경조차 어렵습니다. আজকের আমাদের তন্ত্রণা পড়ে না রেণুগুলো কখনো পড়ে না বন মুখ আসুন তো এখন ভাতি যায় 그나마 물고기가 잡히는 곳은 야생동물들이 사는 깊숙한 늪지대입니다. 여러 동물들이 어우러져 살고 있는 순다르반스는 그 자체로 하나의 건강한 야생 낙원입니다. 이 낙원은 그동안 호랑이에 의해 잘 유지되어 왔죠. 두려울 것 없는 숲의 제왕, 호랑이가 슬슬 사냥에 나섭니다. 사슴을 노리는 호랑이. 치밀함과 인내로 호랑이는 기회를 기다립니다. 사슴들 아직은 사정권 밖에 있습니다. 시력이 좋지 못한 멧돼지는 뭔가 알아차렸지만 정확히 호랑이가 어디에 있는지는 몰라 주춤주춤합니다. 빈틈을 보이고 있는 상대를 찾아 조금씩 접근하는 호랑이. 잠시 한눈을 파는 순간 호랑이는 순식간에 목표물을 물었습니다. 이렇게 호랑이는 순다르반스 야생의 질서를 잡고 있습니다. 하지만 사람들은 호랑이가 유지하고 있는 야생의 늪으로 들어가려 합니다. 집 떠나온 지 2달이 다 되어가는 수달러보들. 어느 때보다 조업이 좋지 않은 데다 새끼 수달마저 잃어버렸습니다. 그렇다고 일을 그만둘 수는 없는 노릇. 남은 수달 가족들을 데리고 다시 고기잡이에 나섭니다. 인간에게 더 적응된 수달은 이제 주인만을 위해 일합니다. 이렇게 야생은 조금씩 인간을 위한 가축이 되어갑니다.
생계가 절실한 이곳 사람들은 무엇이든 이용합니다. 어부들에게 수달은 큰 살림 미천입니다. 고기잡이를 위해 다른 곳으로 이동하던 중 사라졌던 막내 수달이 드디어 나타났습니다. 새끼 수달은 인간의 품이 그리웠던 걸까요? যায় মাঝে মধ্যে এরম পলায় ওই বয়তে ছুটে হইতে চলে যায় হারায় যায় তারপর ওই তালাশ করতে করতে পাওয়া যায় হ্যাঁ হারায় গেলে আমার কপাল ভালো আছে বলে ভিডিও ফেরত পাওয়া গেছে তালাশ করতে করতে পাইছি 엄마가 여기에 있으니 달리 갈 곳이 없겠죠. মা বাপের টানে কি ফেরত আইছে নাকি? আর মা বাবারে কদিন খুঁজে বেড়াতে পারছে না আমাকে তো দেখায় না এই জন্যই রয়েছে জঙ্গলের মধ্যে যাইয়ে হাতি পারে না ঠিক মতন এনে ওই দেখছি ওর মা বাবাটা পাইছে যে খুশি হয়েছে ওরা 막내 수달은 오랜만에 엄마 품에서 편안한 시간을 보냅니다. 막내를 괴롭히던 형이 엄마를 가로챕니다. 어렵게 다시 돌아왔지만 형들의 괴롭힘은 여전합니다. 사람 손에서 길들여진 수달은 이제 야생으로 돌아가기가 힘들어졌습니다. 막내 수달은 이미 이 사실을 경험했죠. 막내 수달의 삶은 앞으로도 순탄치만은 않을 듯합니다. 어부들은 다시 길을 떠날 채비를 합니다. 아직 큰 수확을 올리지 못한 어부들은 순다르반수 더 깊숙한 곳으로 들어갈 계획입니다. 구릿 그물 하나로 고기를 잡으러 다니는 아낙들도 있습니다. 이들은 바닥을 훑고 다니면서 주로 새우를 잡습니다. 여자의 몸으로 하기엔 너무나 고된 작업. 게다가 무척 위험하죠. 이곳에서 호랑이라도 달려들면 속수무책, 손쓸 방도가 없습니다. 인근의 한 마을. 이곳 사람들도 강으로 나가 고기를 잡아서 생계를 꾸려갑니다. 아버지와 아들이 밀림 깊은 곳에서 작업을 끝내고 돌아오는 길입니다.
여자가 잡아온 것은 개. 개를 잡으려면 호랑이가 사는 깊은 곳까지 들어가야 합니다. 대신 개는 물고기보다 더 비싼 gat에 팔립니다. 얼마나 가격이 나갈지 상인에게서 눈길을 떼지 못합니다. এটার ভিতরে ডিম আছে আর এটার ভিতরে কোনো ডিম নাই এগুলো আবার প্রসেসিং করা লাগবে মানে এর ভিতরে এটার খাদ্য দিয়ে আপনার ডিম তৈরি করা লাগবে লাগানোর পরে আপনার এক্সপোর্ট করে 새벽부터 깊은 뻘에 들어가 열심히 작업했지만 오늘은 그리 많이 잡지 못했습니다. 하루 벌어 먹고 사는 게 이들의 안타까운 형편입니다. 80 টাকা কেজি এরপরে আমি বড় করে আছে এর থেকে অনেক বেশি 600, 700, 1000 অন্য অন্য দিনের থেকে আজকে তো অনেক কম কমই পাইছেন যে আবার দেওয়া আছে অনেকদিন 200 টাকা হয় 300 টাকা হয় ওর কোনো একই রেট নেই। 이들은 꽤 오래전부터 순다르반스로 들어가 값이 더 나가는 개를 잡아왔습니다. 그러나 약 2년 전 아찔했던 순간이 있었습니다. 큰아들은 그때의 충격으로 마을을 떠나버렸습니다. খাওয়া মেরে এই মানে এর মাথার মধ্যে এই তো এই মানে এইখানে গেছে আর এই পিছন দিক থেকে এসে আর আব্বা আমি আর আমার ভাই সরু খালের ভিতর নৌকা ওই দন ফেলে গিয়ে ধরেছি ওপরে তো জাম দিয়েছে আমার প্রথম ধরলে আমার আব্বা হঠাৎ করেছে বললি আমি ধরবো তুই ওইখানে ভয় ধরি আব্বা আবার দৌড়ি গিয়ে ভয় ধরে গিয়ে হঠাৎ করে বললি লাফিয়ে দিয়েছে ওখানে আমরা এখান থেকে সুন্দরবনে বাঘ আছে বা সমস্যা আছে আমরা জানি জানার পরেও আমরা যাই সংসার নির্বাহের জন্য গরিব মানুষ খাটি খাওয়া মানুষ কোনো পথ নেই এই জন্য আমরা ওইখানে যাই। 이제 본격적인 우기가 시작되려나 봅니다. 아니가 삼냐 그거다 빌더라. 수달러부들은 아직도 순다르반스를 벗어나지 못하고 있습니다. না আমি বাইন্দে দিছি না 빗줄기가 거세집니다. ওই তো হইছে না জান 강가 근처에 있던 어부들은 급히 배를 이동시킵니다. 한 곳에 정박해 있다가는 거센 바람에 배가 나무나 돌에 부딪혀 파손될 수 있기 때문입니다. মোবাইলটা দিয়া দেন মোবাইল নষ্ট 당분간 고기잡이도 어려워졌습니다. 거센 파도에 노를 젓는 게 쉽지 않습니다. 바다와 맞닿아 있는 순다르반수. 만조와 겹치면 강에 급격하게 물이 불어납니다. 외지인들은 이곳을 숙지생물의 보고라며 보고의 목소리를 높였지만 정작 이 지역 사람들에겐 냉혹한 삶의 터일 뿐입니다. 전날 내린 폭우로 인근 마을은 물에 잠겨버렸습니다. 우기에는 이런 홍수가 늘 반복됩니다.
호랑이가 사는 지역도 홍수 피해를 입습니다. 이 시기 숲에서 사냥을 하기 힘든 호랑이들이 마을에 종종 내려옵니다. 호랑이 한 마리의 등장으로 마을 전체는 아수라장이 됐습니다. 구름대처럼 사람들이 모여들자 오히려 호랑이가 당황했습니다. 지붕 밑으로 떨어진 호랑이. 사람들은 이 틈을 놓치지 않고 호랑이를 공격합니다. 한편에선 호랑이에게 올가미를 씌우려 시도합니다. ঘরের চাল ফুটো করে ওর ভিতরে একটা দড়ির ফাঁস লাগিয়ে গলায় বাঘটাকে বাঘের গলায় পরায় দেওয়ার পরে ওই দড়িটা টেনে বাঘটা ঝুলেছিল। ঝোলার পরে ওই যে চালের উপর দিয়ে জোরে জোরে পিটায় ওই যে বাঘটারে মেরে ফেলছে। 결국 호랑이는 최후를 맞았지만 이 과정에서 많은 사람들이 희생을 당했습니다. 가축을 노리고 마을로 내려온 호랑이가 사람들도 공격을 한 것입니다. সুন্দরবনে দিয়ে বাইচা আছি, তো সুন্দরবনে দিয়ে কাজ করি, সুন্দরবনে কাজ কইরা এখন দেখা যায় যে মাছের সময় মাছ ধরি। 피해자 가족은 망연자실에 있습니다. 다행히 목숨은 건졌지만 얼굴과 온몸에 깊은 상처를 입었습니다. 하지만 돈이 없어 치료도 제대로 못 받고 있습니다. মধু সিজনে মধু কাটতে যাই। এখন আমার এই বড় ভাইটা কাঁকড়া ধরতে যাইয়া, আমার কাঁকড়া সিজনে কাঁকড়া ধরতে যাইয়া বাঘের হাতে আহত হয়েছে। 이 가족은 유독 호랑이와 악연이 깊습니다. খুব কষ্ট লাগতেছে, এখন তোমরা আইয়েছো সেই ব্যবস্থা হাতে। ওনার একটা ছেলে আছে, সে তো ওই একার উপরে ওই নির্ভর করে সবকিছু। 사람도 호랑이도 모두 피해자인 상황. The main issues around the Sundarbans is the tiger-human conflict exactly. Like there are, on an average, we found that 50 people die or attacked by the tigers every year. And also when a tiger is strayed in the villages, people tend to kill it. 먹이를 구하기 위해 마을로 내려온 호랑이는 대부분 사람들에 의해 죽임을 당합니다. 사람들은 잡은 호랑이에게서 가죽과 신체 부위 등 필요한 것들을 취합니다. 호랑이는 사람은 호랑이를 죽이는 기막힌 상황. 이 악순환의 끝은 어디일까요? 수달러브들은 여전히 순다르반스에서 작업을 계속하고 있습니다. 인구가 늘어나면서 점점 물고기가 사라져가는 순다르반스. 사람들은 좀 더 많은 물고기를 잡기 위해 순다르반스를 찾기 시작했습니다. 그러나 사실 이곳은 호랑이가 이미 털을 잡은 곳입니다.
이 사실을 잘 아는 어부들은 잔뜩 긴장한 표정입니다. আরে আইসি তুমি যাও কোনো ভয় নাই বহুত মাছ আছে এনে দেখে শুনে যাচ্ছি যাও বাঘ আছে যাও 지난 2달 동안 제대로 고기를 잡지 못한 배주인은 영 심기가 불편합니다. আরে খাও তোমার মাছ যাবো আজকে বাটা বললি তারপরে বাটা হলি যাবো উপরের দিকে মাছ মারতে মারতে চলে আসবো 어디서 호랑이가 튀어나올지 예측할 수 없는 위태로운 곳. 배주인은 이곳에서 고기잡이를 감행합니다. 이제부터는 수달에게 달려 있습니다. 녀석들이 물고기를 많이 몰아줄까요? 어부들은 그물을 내리고 준비를 합니다. 이곳이 어부들에게 마지막 희망입니다. 그런데 수달들의 행동이 평소와 사뭇 다릅니다. 뭔가 냄새를 맡은 걸까요? 물고기를 찾기보다 다른 뭔가에 더 신경을 곤두세웁니다. 수달들은 배 근처로 몰려와 올려달라고 아우성입니다. 가서 물고기를 몰아오라고 재촉하지만 수달들이 점체 말을 듣지 않습니다. 이럴 땐 방법이 없습니다. 수달의 완강한 거부로 결국 배를 돌려야 했습니다. 순다르방수의 야생동물들은 사람들에 의해 그들만의 터전을 침해받고 있습니다. 호랑이도 점점 줄어든 땅과 먹이로 고통받고 있죠. 뭔가를 덥석 문 호랑이. 알고 보니 사람들이 버린 쓰레기였습니다. 굶주림에 못 이겨 마을로 점점 내려오는 호랑이도 늘고 있습니다. 하지만 호랑이와의 동거는 서로에게 상처만 남기고 있습니다. 호랑이의 걸음걸이가 이상합니다. 마을로 내려왔다가 사람들에게 공격을 당한 것입니다. 이 호랑이는 아예 한쪽 발을 땅에 딛지도 못합니다.
이곳 호랑이의 부상 원인 중 3분의 2는 사람에 의해서입니다. তো ওই জঙ্গলটা দেখে, লোকালয়ের জঙ্গলটা দেখে, গাছগাছালি দেখে মনে করে যে ওটাও সুন্দরবন। এবং ওইখানে প্রচুর ডোমেস্টিক অ্যানিমাল আছে, ছাগল, গরু, ভেড়া, কুকুর এবং মানুষও দেখা যায় প্রচুর। ওই সহজলভ্য শিকার ধরার জন্যই ওরা চলে আসে। 인간의 접근을 원치 않는 곳. 그러나 사람들은 매일 이곳을 찾습니다. 생존을 해결할 수 있는 유일한 길이기 때문입니다. 야생동물들의 땅인 순다르반스. 하지만 사람들은 이곳을 포기할 수 없습니다. সুন্দরবনের উপরে জীবন ধারণ করে এখনো বেঁচে আছে। পরপর আমরা যে কটা ভাই সবাই একই পথে আমরা জীবন ধারণ করছি। আমার বাবাও যেভাবে সুন্দরবনে জীবন ধারণ করে আসছে, আমরাও সেইভাবে সুন্দরবনে নদী বন জঙ্গল করে এখনো পর্যন্ত জীবন ধারণ করে বেঁচে আছি। আমাদের জঙ্গল বন বলতে গেলে আমাদের মা বলতে হয়, এখনো জঙ্গল করে। জঙ্গল ছাড়া তো আমাদের আর কোনো কাজ নেই। 수달러브들은 2달간의 긴 여정을 끝내고 배에서의 마지막 밤을 보내고 있습니다. 집으로 돌아가기로 결정한 것입니다. 돌이켜보면 참 많은 일들이 있었습니다. 고기잡이로 청춘을 다 바친 시타 씨. 이번 작업을 통해 이 일을 계속하는 건 무리라는 사실을 깨달았습니다. 나는 30-35 30-35 বুঝছেন? আর আসার সুযোগ নাই। আর কি জন্য? ওই বলে হালকা দুর্বল, সব দিক কাজে দুর্বল। 강에서 오랜 세월을 보낸 만큼 회한도 큽니다. পড়েছি। বাঘ দেখা গেছে যে নদীর, আমরা ব্যবসা করতে করতে গেছি, নদীর পাড় দেখে গেছে, এ দেখা গেছে, হরিণ দেখা গেছে, সব কিছু দেখা গেছে। ওই তুফানে কখন তুফানে, কত তুফানে পড়েছি, সেভাবেও কাটিয়ে গেছে। মন চাবে নাই, এমনি হয়তো নিজেদের ভিতর নৌকো নিয়ে আসলো, হয়তো বেড়াতে আসলাম, বুঝলেন, 2-1 দিন বেড়াতে চলে গেলাম, এই তাছাড়া আর ব্যবসা করতে আসার মন নাই। 순다르반스에서의 마지막 밤. 집으로 돌아가려면 4일을 꼬박 노를 져야 합니다. 수달러브들은 드디어 마을로 들어섰습니다. 그러나 만선의 꿈을 이루지 못한 어부들은 표정이 어둡습니다. 이 사정을 알리 없는 아이들은 그저 아빠를 만난다는 기쁨에 웃음이 떠나지 않습니다. 아빠를 손꼽아 기다리는 아이들. 그 환한 미소에 어부들도 잠시 시름을 잇습니다. 모두 가족들의 따뜻한 품으로 돌아갑니다.
집에 온 십다씨는 신에게 먼저 제의를 올립니다. 무사히 돌아오게 해준 것에 대한 감사의 기도입니다. 동물을 숭배하는 이곳 사람들에게 호랑이는 각별한 대상이었습니다. 하지만 잦은 충돌로 이제 호랑이는 두려움의 대상이 되어버렸습니다. 새끼를 거느린 어미 호랑이가 마을 근처를 지납니다. 인근 마을에 들어갔다가 다리를 다친 어미 호랑이. 어린 새끼는 아직 사냥 기술을 배우지 못했습니다. 순다르반스에서 이들은 무사히 살아갈 수 있을까요? 인간과 호랑이가 공존할 수 있는 방안은 없는 것일까요?